안녕하세요. 영상 한 개 날려먹은 유승입니다. 그 영상을 찍고 있었단 말이죠. 근데 하필 펑크 갔다 왔단 말이에요. 똑같이 이 영상을 찍고 있었는데 펑크 갔다 왔거든요. 근데 화면이 이상하게 있는 거예요. 그래서 개의치 않고 그냥 계속 하자 이러면서 영상을 계속 찍었단 말이에요. 근데 영상이 러브록스가 갑자기 막 튕기고 영상이 날아가는 거예요. 그래갖고 어쩔 수 없이 영상을 한 개 더 찍게 되었습니다. 트롤이 있는 것 같네요. 한번 기다려보자, 트롤. 트롤이 없어지면 좋겠지. 다행입니다. 트롤이 없네요. 한번 같아요. 친구가 트롤을 하네요. 저는 이 친구 그냥 가보도록 하겠습니다. 맞다, 여러분! 전화 소식이 있어요. 제가 저번 영상에 구독 채팅을 고민했었잖아요. 그 영상이 댓글이 하나도 안 달렸거든요. 하지만 엄마한테 저희 어머니한테 추천을 이렇게 받아갖고 제가 정했거든요. 뭐냐면 마음에 안 드실 수도 있겠지만 마음에 안 드시면 댓글 달아주시면 좋겠거든요. 아무도 댓글 안 달아요. 그래갖고 애칭이 뭐냐면 바로 유독이들입니다. 좋지 않나요? 유독이들 귀엽지 않나요? 저희 어머니가 이렇게 신경 써가지고 열심히 게임TV랑 구독자 해갖고 이렇게 딱 찍어서 만들어주신 거거든요. 혹시 마음에 안 드신다면 의견을 좀 모아갖고 바꿀 수도 있습니다. 일단 유독이라고 볼게요, 여러분. 이게 제가 영상을 날려먹은 게 한 13스테이지였단 말이죠? 왜 없죠? 앞에? 있구나. 없어요. 이게 여기가 길이 아닌가? 어디로구나. 이렇게 가다 보면은 일단 여러분, 제가 아까 위에까지 올라가서 그런데 저 위에 보니까 물 키보드가 있었거든요. 저는 그게 소리가 제일 좋은 것 같은데 여러분은 혹시 무슨 키보드가 제일 괜찮은 것 같아요? 여러분 저 또 튕길 것 같은데요? 사람들 멈춰있는 거 보세요. 그러면 일단 오늘 영상은 여기까지 하겠습니다.